హాయ్ ఎవ్రీవన్, వెల్కమ్ టు ఎమ్మీ బాక్స్ క్లౌడ్ కిచెన్. ఈరోజు అయితే మన క్లౌడ్ కిచెన్లో చొకోలావా కేక్ అనేది మనకు ఆర్డర్ అనేది ప్లేస్ చేశారండి. కస్టమర్ పర్టికులర్గా మనకి చెప్పారు ఈచ్ ప్యాక్లో 2 మాత్రమే ప్యాక్ చేయమని. మేబీ ఎవరికన్నా ఇవ్వడానికి అయి ఉండొచ్చు. సో తను చెప్పినట్లుగానే నేను ఈచ్ ప్యాక్లో 2 అనేది ప్యాక్ చేసుకొని, చూస్తున్నారు కదా ఎంత లావాగా ఉందో. క్లైమేట్ కూల్గా ఉంది ఇక్కడ. సో ఈ క్లైమేట్కి హాట్గా చొకోలావా కేక్ తింటుంటే ఎంత ఎమ్మీగా ఉంటుందో కదా. సో ఇలా ప్యాక్ చేసుకొని నేను కస్టమర్కి డెలివరీ చేశాను. ఆ కస్టమర్ రివ్యూ కూడా షేర్ చేశారు, చాలా ఎమ్మీగా ఉన్నాయి అనేసి. దీంతో పాటు ఈరోజు నాకు 1/2 kg చాక్లెట్ ట్రఫుల్ కూడా ఆర్డర్ అనేది ప్లేస్ చేయిందండి. దాన్ని కూడా నేను రెడీ చేసుకొని కస్టమర్కి డెలివరీ చేసేసాను. దట్స్ ఇట్ ఫర్ టుడే గాయస్. థ్యాంక్ యూ ఆల్.